ใบป้อนอ่ะไข่เงินกัดเงินเส้นกัดก่อนง่ายอัดสงวนดอกไว้ดับไปแล้วเราอันนั้นใส่ตัวอันนี้อัพดับก่อนน้ำมาได้ไปหนัด
เราเอาอยู่ Tao nông đó. Nông. Cà mấy anh đâu. Tao nông đó. Này này. Hai anh nó phải thế ấy. Ônอาราเต้ชื่อเรื่องให้โจรเอากลับไปวิ่งโจรกลางนับตื่นกลางนับปีอาจารย์นับปี 8 เนี่ยปี Ủa, xa đấy. ตั้งไงนับปีนับ Phải đây phút xa, phải kẹt thì ngay thử ở viện. เนี่ยรักเนี่ย Ở đây cái địch cây đấy. À, กิจใจก็แค่ตั้งใจจ้า mặt bò đây đại với nhau. ตั้งใจแค่นั้นติดๆกัน có lý đạn chán đấy. นอนทานนะโอ้ Cho nó lại cái gì. เอาพี่น้อยดิตัดได้เลย ไม่ไม่ ตอนเดียวเด็กกูติ๊ก Ăn thật tích sẵn bình.